다음 영상에서 만나요. 그의 늑대 울음소리를 들은 것 같은데 나의 길을 곧 다르게 어디선가 늑대 울음소리가 들리네 나는 복선 나의 길을 곧 결합하자 나는 복선 나의 길을 곧 결합하자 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 다음 영상에서 만나요. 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 어디선가 늑대 오른소리가 들리네. 다음 영상에서 만나요. 레벨 업! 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 어디선가 늑대 울음소리가 들리네 관객만 있다면 어디서든지 고민을 할 수 있어 이것은 아마 지어스에 붙이고 관객의 끔찍을 이용하고 이곳이 승리의 개신! 이곳이 승리의 개신! 천의 피를 베는 나의 광기! 대박이시죠? 영원한 공동이 사부터 흘러나오네. 이 빛을 보소서... 완전하게 살아도록 할 생각을 버리려! 가볍! 드디어 끝난구나. 정말 잘했어! 드디어 끝난구나. 정말 잘했어. 이거 샤버는 승리의 개신!!! 목락은 공동에 때부터 후먹어오네… 이 빛을 보수고 온전하게 살아도록 할 생각은 버리려! 드디어 끝났구나! 정말 잘했어! 어디선가 늑대 울음소리가 들리네! 왕이 되면 꼭두각시의 랜을 잔뜩 갖고 싶은데? 레벨 업! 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 관객만 있다면 어디서든지 공연을 할 수 있어 어디선가 늑대 오른소리가 들려있네 승리의 괘씸 천리끼를 베는 나의 관객이 드디어 끝났구나 정말 잘했어